กราบสบายดีทุกผู้ทุกคนเด้อพี่น้อง ข้อยก็สิมาเว้าเรื่องอันนี้ก่อน เรื่องฮดน้ำดำหัวผู้ใหญ่นี่แหละ เอฟซีเพิ่นว่าเพิ่นก็บ่เคยเห็น เขาเอาน้ำล้างเท้าไปล้างหัวด้วยเหรอน้องมน แม่น ประเพณีบ้านข้อยเขาเฮ็ดแบบนี้ แล้วก็แล้วแต่ผู้อยากเฮ็ดบ่อยากเฮ็ดเถาะ แต่ข้อยนะมันกำหนัก ซับซ้อนหลายอย่างหลายแนว ข้อยก็อยากเฮ็ดให้มันผลดีแก่เจ้าของเด้อพี่น้องเด้อ เออ บางคนเขาก็เอาตีนแม่ไปเหยียบหัว เวลารดน้ำอ่ะ มันก็แล้วแต่ครอบครัวดอกพี่น้อง แต่ครอบครัวข้อย ข้อยว่าข้อยเฮ็ดแล้วมันสบายใจ มันอาจสิเป็นผลดีหรือบ่ดีเฮาบ่ฮู้อะนะฮะ เนาะพี่น้อง มาน่าจะเสียงดังหลาย แม่เฮ็ดคลิปอยู่นี่ ตั้งอย่างห้องใส่คลิปเลย เออ เบิ่งการ์ตูนไปแล้ว ตอนแม่เขาได้ถ่ายพวกห้อง พ่อแม่ตั้งกล้องขึ้นแล้วส่งเสียงเลย เฮาก็เฮ็ดแบบนั้นแหละ ในบาดนี้ เอาเว้าพุ่นซุมถามดีเขาก็ตอบไปตามนี่แหละ อ่ะ บาดนี้คนเว้าบ่ดีเว้าบ่ม่วนเนาะพี่น้อง อันบักเป้เพิ่นว่า ถ้าเป็นน้ำล้างตีนพ่อกับแม่มึง กูจะไม่ว่าอะไรนะ เพิ่นว่าได้ แต่นี่มึงออกมา มึงไม่ได้ออกมาจากท้องยายหมอน เพิ่นว่าท้องยายหมอน เออ เพิ่นเห็นแล้วเพิ่นอยาก เพิ่นทุเรศ เพิ่นแบบลักษณะแบบว่า โอ้ ก็ของเฮานี่แล้ว ของบ้านพักบ่ได้มีได้ บ่แล้ว มันบ่ได้ไปแล้วนะ บ่ไปน่ะ บ่ฮู้ บ่ฮู้ เอาไปใส่ โอ้ คนอยู่ก่อน บ่แม่น บ่แม่น มันน่าบ่ได้เอาไป อ้าว มันจะคือธรรมดาเนาะ ว่าบ่าวเพชรนี่ อันน้ำล้างตีนนี่ มันสมควรบ่หรือบ่สมควร น้ำล้างตีนยายหมอนน่ะมาหดหัว บ่าวเพชรรักกับลูก ลูกเขยก็ส่ำลูก แม่เฒ่าก็ส่ำแม่เจ้าของ สิว่าจั่งใด แม่ลาวก็เสียชีวิตไปแล้ว ส่วนพ่อก็บ่ได้มีโอกาสได้ไปหากันพี่น้อง ก็คือรู้ๆอยู่ ถ้าไปแล้วก็มีปัญหา เขาก็เลยบ่อยากไป เออ เข้าใจบ่ ถ้าเฮาไปหาพ่อเฮา มันก็มีคนตามรังควาน บ่อยากให้เฮาไปจั่งซั้นจั่งซี้ เอา เพราะฉะนั้นแหละสิไปทำไมอะ คึดฮอดก็โทรหากัน แค่นั้นแหละ ว่าพุ่นลูกเต้ามันบ่ถิ่มกันดอกเรื่องพ่อนะ ถ้าเฮามีเฮาก็นึกถึงพ่อแหละกับแม่แหละเป็นคนแรก เอื้อยน้องก็มาทีหลัง พี่น้องเอ้ย สุเจ้าต้องเข้าใจแหละ เออ แล้วก็ บ่มีเงินใส่ขันให้แม่หรือบ่ เรื่องใส่ขันน่ะ มันบ่จำเป็นหรอกพี่น้อง มันอยู่ในใจนี่ มันไม่จำเป็น เรื่องเงินให้แม่น่ะ มีตอนใดให้ตอนนั้น บ่จำเป็นว่าช่วงเทศกาลน่ะจั่งให้ เด้อพี่น้อง ตอนนี้ข้อยก็ลำบากอยู่ ต้องเข้าใจข้อย ข้อยสิเอามาแต่ไสให้เพิ่น เออ บ่ได้ว่าทางบ่าวเพชร บ่ได้ว่าทางแม่ข้อย ข้อยบ่ได้ให้ทั้งสองทาง อันนี้ค่ะ เออ แต่ลำพังข้อยก็เข้าบ้าน เข้าซื้อ อิหยังก็ บ้านเช่าเข้าซื้อ ทุกอย่างคือค่าใช้จ่าย คือเอื้อยมาอยู่นำเนี่ย ข้อยก็ต้องดูแลลาว เบิ่งลาว ซื้อข้าวซื้อน้ำสู่กันกิน เออ เจ้าต้องเข้าใจบ่ เออ มันบ่แม่นว่าเฮาบ่อยากให้แม่ ถ้ามีน่ะ ซุมเจ้าบ่ต้องมาบอก ข้อยให้ลาวเอง เรื่องแม่ข้อยน่ะ ข้อยบ่แม่นคนสิไปขี้ถี่เงิน ถ้าข้อยมีน่ะ แนวอยากแนวกินข้อยซื้อเบิดทุกอย่าง อันนี้ เออ แม่หมอนแล้วก็ซื้อข้าวปุ้นอยากให้ลูกไปเฮ็ดสู่กันกิน ก็เลยพากันไป เออ เรื่องไปน่ะข้อยไปอยู่แล้วแหละ เพราะวันที่ 16 บ้านข้อยน่ะ เล่นสงกรานต์ฮอดวันที่ 16 เรื่องฮดน้ำดำหัวผู้ใหญ่น่ะ เอาไปทีหลังก็ได้ บ่ได้เกี่ยวดอก บ่จำเป็นว่าฮอดมื้อมันปุ๊บแล้วไปปั๊บ บ่จำเป็นปานนั้น มันแล้วแต่ว่าสะดวกไผมันเด้อพี่น้องเด้อ ไผสะดวกแบบใดก็เฮ็ดเอา เรื่องว่าสิเอาเงินใส่จานให้พ่อให้แม่นี่บ่จำเป็นดอก บ่จำเป็นว่าสิดัน โอ้ ช่วงเทศกาลเอาเงินใส่จาน โอ้ ถ้ามีน่ะข้อยให้พุ้นละ เต็มเป็นล้านพุ้นแหละ ถ้ามีนะ ย้อนมันบ่มีโตเดียวนี่ล่ะพี่น้อง เออ แม่หมอนก็อยากให้ลาวเข้าใจ เวลาลูกบ่มีก็ต้องเข้าใจลูกคือกัน เออ ข้อยก็ลำบากแสนจะลำบากพี่น้องเอ้ย คือพี่น้องว่าเนี่ย น้องมนต์น่ะใช้ชีวิตประมาท มาถึงจุดนี้ได้ยังไง แม่น ข้อยบ่โทษเลย ใช้ชีวิตประมาทหลายอย่างหลายแนวพี่น้อง ข้อยโทษตัวเองเลยแหละ อันนี้ ข้อยย้อนเวลาไปละ เออ คือเอฟซีเว้ามามันก็แม่นความเอฟซี หนึ่งมาเฮาก็บ่ฟังของคนเว้าผู้หลักผู้ใหญ่ติเตือน ข่อยคิดเบิด พอข่อยมาย้อนทีหลังน่ะ มันก็สายเกินไปแล้ว มันบ่มีหยังสิมาแก้ไขหยังได้แล้ว มีแต่ให้มันเป็นบทเรียน ว่าซั่นซะ แม่นหยังก็แล้วแต่ ให้มันเป็นบทเรียน เวลามีให้ระมัดระวัง ให้เบิ่งคนดีๆ บัดนี้ แค่นั้นแหละ เออ คนเฮาถ้ามีเงิน มันก็มีหมู่มีพวก ถ้าบ่มีเงิน ก็หาคนสิคบเฮาก็บ่มี เนาะพี่น้อง แม่นบ่ คือเอื้อยข่อยนี่แหละ ลาวมาอยู่นี่ลาวก็มาพึ่งข่อย เออ เอื้อยน้องกัน ถ้าบ่ให้เอื้อยอยู่ มันก็คือสิใจดำโพดดอก เอื้อยผู้เดียวเนาะพี่น้องเนาะ ส่วนนางคิงมันมา มันก็มาเล่นซื่อๆ เด้อพี่น้อง มันมาหาแม่มันช่วงสงกรานต์นั่นแหละ พอดีมันได้หยุดงาน มันก็เลยแวะมาหาแม่มัน แต่มันสิเมือมื้อใดดอก แล้วแต่มันดอก ข่อยก็อันนั้นดอก แต่ให้อยู่ แต่บ่ได้อยู่ดอก ถ้าบ่ให้มาก็สิเฮ็ดใด อันนี้ก็เอื้อย ถ้าสิว่า โอ๊ย ข่อยบ่ให้ลูกจะมาหาข่อยเด้อ จั่งซั้นจั่งซี้ มันก็เว้าบ่ได้ พี่น้องเอ้ย ให้อยู่นะอยู่ได้ อยู่ชั่วคราว เฮ็ดเวียกเฮ็ดงานแล้วก็ไป แค่นั้นแหละ สิมาอยู่ประจำน่ะบ่ได้ ข่อยบอกไว้เลย หางานเฮ็ด มีงานหม่องใดละไป เพราะว่าเฮาอยู่นี่ เฮาก็เช่าเขาอยู่ อีกอย่างมันบ่แม่นบ้านเป็นหลัง มันเป็นบ้านห้องพัก พี่น้องเอ้ย มันห้องเดียว มันอึดอัด มันแคบ มีแต่ข้าวของเต็มอยู่เดี๋ยวนี้ค่ะ บ่ได้รังเกียจดอกลูกหลานก็ได้ ขอแต่มีความจริงใจดีต่อกันก็พอ เรื่องอดีตก็ถิ่มๆ ไป แค่นั้นละ ข่อยก็บ่อยากคิดหลายดอก ข่อยคิดไปมันก็แค่นั้นน่ะ บ่อยากคิดหลาย ลูกหลานนี่ก็บ่อยากคิดหลาย มันผ่านมาแล้ว มันจะว่าอยู่ไผอยู่มันเหมาะแม่ มีหยังกินก็กินนำกันนั่นแหละ เวลานี่ลาวอยู่นำข่อยนี่ก็แล้วแต่ลาวอยากไป ลาวอยากอยู่ ลาวอยากอยู่ข่อยก็ให้อยู่ เอื้อยนี่ ข่อยเลี้ยงได้อยู่ เอื้อยผู้เดียวนี่ เออ แต่ปัญหาใจเพิ่นน่ะสิอยู่ได้ส่ำใด แค่นั้นแหละ บักตาโล่น่ะข่อยก็นั่นแหละ มีเงินข่อยก็ซื้อให้ มีแล้วก็แล้วเด้อ ข่อยเว้าซั่นนั่นแหละ เออ พอมะนาวมันก็ใช้จ่าย แต่ละมื้อมะนาวมันก็ต้องกินนมกินขนมคือกัน ลูกข่อย ข่อยหิวก็ซ่าง คะแนนลูกข่อยอย่าหิว แค่นั้นแหละ ข้าวต้มขนมต้องให้มันกินแต่ละมื้อ กระหลอกกระแลม เป็นแนวนั้นแหละ ถ้าอดีตนั่นคืออดีต ก็ให้มันผ่านไป อย่าสิเว้าลำดีลำไร ไอ้คนคอมเมนต์ก็ ถ้าเห็นเขามาหากัน พี่น้องลูกหลานมาหากันก็อย่าว่าให้กัน เออ อย่าสู่หาแต่หาแนว อย่าหาแต่แนวเครียด อย่าหาแต่แนวบ่ดีมาใส่ครอบครัวข่อย ซุมเจ้ายังบ่สะใจอยู่บ่ เห็นครอบครัวข่อยเป็นแบบนี้ก็ควรสิพอได้แล้ว สิมาเหยียบกันซ้ำเติมกันหลายๆ เออ อีกอย่างโตก็เป็นคนเบิ่ง บ่แม่นโตสิมายื่นมือมาซ่อยเหลือครอบครัวเขา ทุกอย่างมันคือบทเรียน ก็ฮู้จักเบิด ข่อยคิดหยังได้เบิด ตอนนี้ข่อยคิดเนาะ บางเทื่อข่อยบ่อยากเว้าดอกพี่น้อง ข่อยฮู้ผู้ใดดีผู้ใดชั่วเนาะ ข่อยก็ฮู้ แต่เพียงแต่ข่อยสิเว้าหรือบ่เว้าแค่นั้นเอง บางเทื่อเฮาเว้าหยังบ่ได้ ย้อนเฮาบ่มีไผ เฮาก็ขอเลือกที่บ่เว้าซะดีกว่า เว้าไปก็บ่มีประโยชน์ มันบ่มีน้ำหนักพอ สิเว้าดีหรือสิเว้าร้าย มันก็บ่มีน้ำหนักพอพี่น้อง มันมีแต่เสียกับเสีย แม่นเว้าดีมันก็เสีย เว้าร้ายมันก็ยิ่งเสียไปอีกพี่น้องเอ้ย เออ เพราะฉะนั้นก็ให้ข่อยก็ดำเนินชีวิตของข่อยไปซะ ว่าข่อยสิอยู่ไส ข่อยสิไปไส มีหยังกินก็กินกันไป บ่มีก็ลงท่งลงท่า แค่นั้นแหละ เออ ซ่อยกันทำมาหากิน เวลาก็ได้ แค่นั้นแหละ หากบหาเขียดได้ก็ไปหา เออ ข่อยได้เงินมาข่อยก็สิซื้อแต่ข้าวสารและถิ่มเมี่ยน แนวอยากแนวกินก็มื้อใดมีข่อยก็ไปลงตลาด มื้อใดบ่มีก็บ่ได้กิน ลำบากแน่บัดนี้ ก็บ่เป็นหยังดอก แต่กี้เฮาก็แฮงลำบากกว่านี้ อันนี้ก็ยังน้อยก็ เออ เฮาก็ยังมีเงินเดือนกินอยู่ ถึงเฮาบ่มีหยังก็ได้ เออ ถึงมันสิบ่ได้หลายก็ซ่างมันพี่น้องเอ้ย อยู่ไปอดไป ส่ำซาเบิดหนี้เบิดสิน จนสิ 10 ปี 20 ปีก็ซ่างมัน ใช้จนกว่ามันเบิดพุ้นละ หนี้สินก็ได้ จนกว่ามันเบาบางนั่นแหละ ทุกอย่างคือบทเรียน คือเว้าหั่นแหละ เรื่องหนี้เรื่องสินนี่เป็นหนี้ไผนี่ใช้ บ่ว่าบ่ใช้ ใช้แน่นอนพี่น้อง แต่ว่าต้องให้โอกาสข่อยนำ ให้โอกาสข่อยได้ตั้งโตหาเงินหาคำ อย่าสุภาพกดดันกันหลาย เวลาบ่มีก็คือบ่มีแหละ บ่ฮู้ว่าสิเอาไสมาให้ เพราะว่าถ้าสิไปกู้หนี้ยืมสินมาก็บ่กล้า กู้ตรงนั้นมาโปะตรงนี้ เอาตรงนี้มาโปะตรงนั้น มันก็เป็นดินพอกหางหมูอยู่นี่ มันก็บ่จบบ่ยืดจักเทื่อ มันก็มีแต่สิลาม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 ไปเรื่อยๆ เนาะพี่น้องเนาะ มีแต่ว่าบ่มีก็คืออด แค่นั้นแหละ เซาแล้ว ยืมหนี้ตรงนั้นมาโปะตรงนี้ เอาตรงนี้ไปโปะตรงนั้นน่ะ เซาแล้วพี่น้อง เมื่อย ก็เมื่อยคือกัน แต่น้อยลูกเข้าโรงเรียนอีกนี่ก็ภาระเข้ามาอีกนี่ มานานี่ ถ้าบ่มีแล้วก็สิบ่ได้เรียนพุ้นแหละ เอาปานนั้นพุ้นแหละ เรียนอยู่ลาว แค่นั้น ถ้าสิเข้าลาวนี่ กลางเทอมแบบนี้มันก็บ่ได้ดอกพี่น้อง มันต้องเขาปิดเทอม เปิดเทอมใหม่เบิด มันจั่งสิไปสมัครเรียนได้ มานากัน ทางพ่อว่าเฮ็ดแบบนั้นบ่ได้ มันจะเอาเมือไทย กลับไทยอย่างเดียว ลูกมาเรียนอยู่ไทย ไปหาบ้านเช่าอยู่ บ้านเช่าก็หาบ้านห้องแถวอยู่ หม่องมันบ่แพงอะ หม่องราคา 1,000 ปลาย 2,000 น่ะ ประมาณนั้นแหละ ส่ำที่กำลังเฮาเช่าได้เนาะพี่น้อง อย่างน้อยอยู่ไทยก็มีรถขี่อยู่ดอกวะ เออ พอได้ย่างดอก เอาพี่น้องเอ้ย สำหรับแค่นี้ก็พอส่ำนี้เด้อ ให้เข้าใจกันทุกเรื่องหั่นแหละ เรื่องบ่าวเพชรก็คือเว้าหั่นแหละ เออ เอาอันนั้นล้างตีนหดหัว มันเป็นสิริมงคลต่อตัวเอง อย่าเฮ็ด เพราะว่าเรื่องมีบาปมีกรรมมันก็นำกัน ข่อยกับผัวข่อย มันพ่วงกันอยู่เนาะพี่น้อง ใช้เวรใช้กรรมจนกว่ามันสิวิดพุ้นล่ะพี่น้องเอ้ย พอเฮาบ่คิดหยังหลาย เฮาบ่ได้มาคิดมากว่า โอ้ย เอาน้ำล้างตีนแม่เฒ่า เอามาล้างหัวกู ข่อยบ่ให้ลาวคิดมาก ให้คิดซะว่า เออ เป็นน้ำตีนพ่อของแม่ลาวซะไป คิดแบบนั้น ข่อยบ่ได้คิดแบบนั้น เมียพาเฮ็ดหยังก็เฮ็ดตามเมีย การฮักข่อยก็ต้องฮักครอบครัวข่อย ข่อยบอกลาวเสมอเรื่องนี้ บ่แม่นฮักเมียสิฮักแต่เมียข่อย ข่อยบ่เอาเด้อ ฮักข่อยก็ต้องฮักแม่ข่อยคือกัน ข่อยฮักแม่ข่อยส่ำใด เจ้าก็ต้องฮักแม่ข่อยส่ำนั้น ข่อยบอกส่ำนี้ แค่นั้นแหละพี่น้องเอ้ย เอา แต่ว่าลาวดีแนวหนึ่ง แม่เฒ่าฮ้ายคือหมูคือหมา ลาวก็เฉย หัวเฉย ลาวดีจั่งซี้ล่ะ แม่เฒ่าหมอนลาวก็ฮ้าย ลาวก็ฮ้าย ลาวอยากฮ้ายลูกลาวก็ฮ้าย ลาวบ่ได้เคยเคียดให้แม่นะ อันนี้ค่ะ โอเคพี่น้อง สำหรับคลิปนี้ก็ลาไปก่อนเด้อ ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจ บ๊ายบายจ้า